นั่งที่เดิม สำรวมอินทรีย์กายใจเฮา นิมนต์หลวงปู่หลวงพี่ครูบาอาจารย์ ระวังเด้อล่ะ เตะถ้วยแกงเห็ดขวมละ โอ้ย บ่ได้เด้ ปรับ ระวัง อนุโมทนาบุญนำแม่ออกข้าวต้ม แล้วก็มื้อนี้ทุกคนหลายๆ คน แม่ชี ถ้วยแกงเห็ดปวก เห็ดปวกใหม่ ได้กินแกงก่อนหมู่มื้อวานนี่ มื้อนี้พร้อม ถ้าอยู่โดนไปคือสิได้กินหลายกว่านี้บ่จัก เห็ดเผิ้งเนาะ ทางน่าจะรวยจักหน่อยก็สิหลั่งลงจากภูเห็ด เวลาเฮาก็เหลือสิได้ทำบุญนำพ่อแม่ครูบาอาจารย์หลายรูป อีกสองเช้า สองเช้า จากนั้น ต้มน้องสาวคนหนึ่งกันเนาะ หมดกมลเนตร ข้าวต้มกมลเนตร อินสุข น้องสาวหล้าพ่อใหญ่ไทย มื้อเช้า สองหม้อของพ่อใหญ่ไทย สาวดี อนุโมทนา มีโอกาสก็เฮ็ดเอา ครูบาบ่ได้เรียกร้องดอก แม่นบ่เฮ็ดมาเพิ่นก็บ่ว่า แต่ว่าเฮาเอิ้นว่าฮู้จักเป็นผู้ฉลาด ฮู้จักคำนักปราชญ์บัณฑิต ฟังได้แม่ใหญ่สิเว้าสู่ฟัง อันเว้านี่ก็เอาคำสอนพุทธเจ้ามาเว้า เพราะอาตมาเป็นคนบ่ฉลาด ก็จำคำเพิ่นแล้วมาเว้าสู่ฟัง ฟังแล้วเฮาสิเฮ็ดเอาหรือบ่เฮ็ดก็ขึ้นอยู่กับเฮาอีกล่ะ พระพุทธเจ้ามีคำเว้าว่า เพิ่นเปรียบเหมือนกับคือคนเฮานี่ บางคนเกิดขึ้นมา เพิ่นว่ามืดมาสว่างไป บางคนเกิดขึ้นมามืดมาแล้วก็มืดไปอีก บางคนสว่างมาสว่างไป เปรียบใส่กับคนทำบุญ เพิ่นเปรียบคนเฮาทำบุญสร้างบารมี มืดมามืดไป เกิดขึ้นมาเป็นคนก็บ่ร่ำบ่รวย ขาดๆ เขินๆ รูปร่างบ่สวยบ่งาม ขี้เหร่ขี้ฮ้าย ฐานะลำบาก มาฮอดแล้วก็บ่ฮู้คำนักปราชญ์บัณฑิต เขาว่าทำบุญสุนทาน บ่สน เฮ็ดแนวใดก็เฮ็ดแนวนั้น อยู่ตามภาษาเจ้าของ บัดบ่เข้า เขาเจ้าบ่ได้สน เกิดมาลำบากแล้ว เกิดมาคนพาล คนพาลเขากลัวยากจนจึงไม่ทาน สิไปเฮ็ดหยัง แต่สิกินก็เทิงยาก ว่าซั่นนะ เฮ้ย อย่าไปครูบา เฮาสิกินก็เทิงยาก สิไปเฮ็ดหยังวะ เขาว่าสร้างบุญกุศล วะ สิไปบุญหยัง แต่ชาตินี้ก็ยังสิอึดกินอยู่ ว่าจั่งซี้นะ ตายไปแล้วก็ลำบาก นี่เพิ่นว่ามืดมา มืดมาคือตอนมาก็มาลำบาก ก็มืดไปคือเก่า ตายไปแล้วก็ไปตกต่ำ ภพภูมิต่ำ เกิดมาก็บ่ลื่นเก่า แฮ่งต่ำลงไปอีกนะ บาดอันที่สอง บางคนมืดมาสว่างไป เกิดมาอาจจะบ่ปานใด แต่ว่าได้ยินคนว่าให้ทานเด้อ รักษาศีล มีครูบาอาจารย์มาได้ยินข่าว ก็คิดได้เลยว่า โอ้ยเนาะ ผู้เพิ่นคือไปวัดไปวาดีแท้ มีเงินมีคำ เฮานี่บุญหน่อยเนาะ เกิดมาบ่รวย เป็นคนลำบาก เหมือนครั้งพุทธกาล เว้าถึงคนใช้ของนายสิริเศรษฐีน่ะ ว่าเจ้าของลำบากเกิดมา โอ้ย บุญผลาเฮาเกิดมา สังมาทุกข์มายาก มาได้มาเป็นคนใช้เพิ่น บ่มีโอกาสที่ทำบุญหนอ เมื่อมีโอกาสก็ขายผ้า แก้ผ้าขาย แก้ผ้าเจ้าของขายไปทาน จนเทวดายกมือขึ้น แก้ผ้าขายแล้วก็นุ่งเปลือกไม้ขาย ขายผ้า บ่มีผ้านุ่งก็นุ่งเปลือกไม้ จนเทวดาสาธุ ตั้งใจอธิษฐานว่าเกิดไปในภพใดชาติใด คำว่าทุกข์ยากเข็ญใจบ่มี จะได้บังเกิดแก่ข้าพระพุทธเจ้า และอย่าให้ผู้ข้าได้เป็นคนใช้ของสิตลอด ใดภพใดชาติใดอย่าได้เกิดอีกจักเทื่อ มันลำบาก นี่ อธิษฐานเป็น เกิดมาจึงตั้งแต่นั้นมาเพิ่นก็บ่เคยทุกข์เคยยากลำบาก บ่ได้เป็นคนรับใช้ เกิดเป็นเศรษฐีบ้าง เกิดเป็นคหบดีบ้าง เกิดเป็นพ่อค้าบ้าง นี่ว่ามืดมาสว่างไป ตายแล้วก็ไปเกิดสวรรค์ ชั้นดาวดึงส์ นี่ บาดนี้บางคนเกิดมาสว่างมาสว่างไป สว่างมาสว่างไปจั่งใด บางคนเกิดมามีบุญเนาะ รูปร่างสดสวยงดงาม แข้งขาสมบูรณ์แบบ ฐานะใช้ดีจนถึงรวย ก็บ่ถิ่มศีลถิ่มธรรม บ่ลืม เรียกว่าบัณฑิตกลัวยากจนจึงขวนขวายให้การให้ทาน เฮามีบุญพอเฮ็ดได้ สงเคราะห์พระสงฆ์องค์เจ้าผู้อื่น ญาติโกโหติกา พ่อใหญ่แม่ใหญ่ พอสงเคราะห์ได้ก็สงเคราะห์ พระสงฆ์องค์เจ้าเป็นเนื้อนาบุญคือที่หว่านพืช พระสงฆ์นี่เป็นที่หว่านพืช บ่แม่นองค์ใดองค์หนึ่ง เฮามอง คำว่าพระสงฆ์นี่สี่รูปขึ้นไปคือจั่งซี้ล่ะ แม่ออกหว่านพืชใส่นานี่ ตั้งแต่ผ่านมาหลายมื้อ แค่สิฮอดมื้อสุดท้ายก็เป็น 10 มื้อ 10 กว่ามื้อ หว่าน คันแม่นก็สิแม่นเฮ็ดนาก็ 10 ไร่ นา 10 ไร่แบบมีนาสมบูรณ์หลายอย่าง ครูบาอาจารย์แต่ละองค์คือเว้านี่ อาจารย์แต่ละองค์อาจจะมีคุณธรรมแตกต่างกัน บุญจึงแตกต่าง มันเลยหลาย เพราะฉะนั้นการทานเพิ่นจึงเลือกว่าให้แก่สงฆ์หมู่ใหญ่ ให้หลายๆองค์ มันจึงมีผละหลายสินะ ฮู้จักให้ทาน เกิดมารวยสวย เทิงรวยเทิงสวย แล้วกะได้คู่ครองอันดี ได้ลูกเต้าก็ดี แล้วก็ฮู้เข้าวัดเข้าวา อ่อนน้อมถ่อมตน คารวะผู้ใหญ่ เคารพอาวุโส สมณะชีพราหมณ์ ฮู้จักบริจาค นี่เอิ้นว่าสว่างมาสว่างไป บางคนสว่างมามืดไป บางคนเกิดมามีฐานะดีพร้อมหมด แต่ว่าบ่ให้ทาน บ่ให้ บ่พอใจ พระหมู่นี้บ่ประสาหยังนั่น บวชบ่ได้เฮ็ดหยังเด้นี่ว่า ตื่นยามมื้อเช้าก็เคาะปุงๆ อุ้มบาตรหาขอ ได้หยังล่ะ นี่คือความคิดนะ บ่ให้ทาน ดูถูกพระสงฆ์องค์เจ้าอีก ดูถูกคนให้ทาน อันที่มีอยู่ใด ดูถูกคนให้ทาน ดังเช่น คือพวกแม่ใหญ่มาทานดูๆ ลางเทื่อเฮือนใกล้ๆ ไปหยังล่ะ ไปวัด โอ้ ให้ขอแขน ให้ขอห้อยขอแขนหางนี่เด้อ เพิ่นว่า เผลอๆ ว่า โอ้ บุญเพิ่นหลายเนาะ เพิ่นคือสิบ่ตายดอก เพิ่นว่า เว้า คันได้ว่ามาวัดมาวา ลางคนเพิ่น โอ้ย มันคือเฮ็ดบุญดูแท้ มีหลายอย่างคำเว้า เป็นคำเว้าที่ถากถาง คนเข้าวัดย่อมมีคนดูถูก เพราะเขาเฮ็ดนำเฮาบ่ได้ เขาเฮ็ดบ่ได้ เขาก็เลยดูถูก เกียดหยาม อิจฉา ตัวนี้เอิ้นว่าอิจฉา เอามาฮอดนี้ก็เว้านิทานบัด เปตวัตถุ นิทานผลกรรมและการกระทำ มีชาวประมง หน้าที่คือหาปลาขาย มีลูกชาย มีญาติ เกิดขึ้นมาก็ชาวประมง ผู้ใดเคยลงเรือก็สิฮู้จักเนาะ ไผไทยมันเคยลงเรือ สิฮู้จักว่าพวกชาวประมงพ่อค้า เมียฝังถ่าอยู่ ถ่าผัวลงเรือกลับมาสิเอาไปค้าขายเลย แทบจะบ่มีเวลาคัดปลา เรือเข้าฝั่งก็ต้องคัดปลา สิว่าให้กินให้ทานมันเป็นเรื่องยาก เพราะว่าหน้าที่การงานต้องรีบเร่ง มีลูกชายผู้หนึ่งลงเรือ อีกผู้หนึ่งเกิดมาบ่คือเขา เปรียบใส่กับว่าบางคนมืดมาสว่างไป บางคนสว่างมาสว่างไปนะ บัณฑิตเกิดในตระกูลใด ย่อมเป็นที่พึ่งของตระกูลนั้น เอิ้นว่าลูกเกิดมา ถ้าผู้ดีมันเว้ายากง่าย บอกสอนความง่าย พ่อแม่บ่ต้องโอยากความฉลาด บางคนเกิดมาเว้ายากตั้งแต่ท้อง มันเตะท้องตั้งแต่บ่ทันออก ออกมาแล้วก็บุ้ยเลี้ยงยาก บอกไปโรงเรียนว่าแม่นยากปานหยัง ขอเงินใคแหน่ จั่งซี้นะ บาดนี้ ลูกก็บ่คือกัน ผู้หนึ่งก็ขยันทำมาหากินนำพ่อ อีกผู้หนึ่งมีอุปนิสัยบ่คือกัน สงสาร มันมีเชื้อ ว่าจะเห็นสัตว์ที่พ่อแม่หาปูปลามาขังไว้ สงสาร ลักปล่อย คันบ่ตายลักปล่อยซะแล้วบาด ลักปล่อยปลา เขาก็ด่าให้ พ่อแม่ก็ด่า เอื้อเอื้ออ้ายด่า พ่อแม่ซัง บอกไปหาปูหาปลา มันบ่ไป ไปก็บ่ได้ เพราะมันบ่อยากได้ คันเอามาขังไว้ คันพ่อแม่เผลอมันก็ละลอยปล่อย จั่งซี้นะ แต่ว่าในชาวโลกนั่นก็ว่าบ่ดีเด้เนาะ แต่ว่าคันเว้าถึงคุณธรรมมันดีโตของเขา หลังจากนั้น พ่อแม่ก็ฮ้ายไล่ ไล่หนี บ่อยากให้อยู่นำ ดุด่า ตลอดชีวิตนั่นก็แทบจะบ่ได้ฆ่าสัตว์ คนคนนั้น แต่ว่าชอบในสิ่งหยัง ชอบแบ่งปันบุคคลอื่น ให้อภัยแก่สัตว์ ต่อมาเพิ่นเว้าถึงว่า นมนานไป เพิ่นกะ เมื่อคนมีอุปนิสัยแนวนั้นเนาะ คันบ้านเฮา คันมึงขี้คร้านหลายก็ไปบวชไป ว่าซั่นนะ จ่มเก่งหลายก็ไปบวช เอาไปโผดวัด บ่ฆ่าสัตว์ตัดชีวิต บ่หาอยู่หากิน ไปบวชไป ว่าซั่น ต่อมาได้ยินว่าลูกชายผู้น้อยก็เลยไปบวช ไปบวชแล้วก็จิตใจมันดี พื้นฐานมันดี มีคุณธรรม เจริญสมาธิภาวนา ได้บรรลุเป็นพระอรหันต์ คือจิตใจบริสุทธิ์ มีความพิเศษในตัว หลังจากนั้นพ่อตาย แม่ตาย ญาติตาย คำว่าตายก็เบิดอายุละ คือหมู่เฮา อีพ่ออีแม่หมู่เฮานี่ก็สิไปนำกันลองงอง เบิดอายุขัยตาย ตายแล้วเป็นจั่งใดบาด เพราะบ่ได้เฮ็ดบุญ บ่เคยให้ทาน ฆ่าแต่ปลา หาค้าขาย บ่เคยแบ่งปัน เผลอๆโกงเขาซ้ำเติมกะตาซิ่งตาสัง ปลาตั้งห้ามื้อ ว่าปลามามื้อเช้า ปลาสด ตื่มเข้าไปอีกตัว ค้าขาย เพิ่นว่าไปเสิกไปฆ่า ไปค้าไปตั๋ว โบราณว่า ไปเสิกต้องไปฆ่า สิไปนั่งแผ่เมตตาอยู่ พอดีเขาปืนยิงตายเขาหรอ ว่าซั่นนะ ไปเสิกไปฆ่า ไปค้าไปตั๋ว คันไปค้าขายสิว่า โอ้ย นี่ปลาข้อยได้มาอาทิตย์หนึ่งแล้วบ่ทันได้ขาย มันก็บ่มีผู้ซื้อแล้ว นี่หมากไม้ข้อยนี่เก็บมาได้ 2 เดือน ว่าสามแลกูตรวจ เขาก็บ่ซื้อแล้ว บักโม่ก็ดีจั่งซี้นะ ต้องว่าใหม่สดจ้า ว่าปลาสดจากทะเลจ้า เพิ่นบอกเขามา เอามาเบิ่งเลยจักสดบ่สด อันนั้นถือกินห่วยอยู่ก็มี แช่ตู้จั่งซี้ มันต้องตั๋วจั่งซี้นะ มันเป็นธรรมชาติ ไปนำกัน หลังจากตายไปแล้ว เสื้อผ้าบ่มีใส่ ป๋าโต จ่อยผอม บ่มีแนวอยู่แนวกิน บ่ได้สะสมบุญไว้ เที่ยวเฮ็ดนี่มันสิส่งไปในสัมปรายภพนะ โลกเบื้องหน้า โลกทิพย์ หลังจากนั้นบาดนี้ ทุกข์ทนหิว บ่มีแนวกิน เกิดเป็นเปรต คือไปหาผู้ใดเห็นเปรตนำกัน พวกนั้นเขาก็มีญาติอุทิศให้ไปได้อัตภาพใหม่ ไปเกิดเป็นเทวดา เปรตคือโตนี่บาดบ่มีพี่น้อง เพราะว่าค้าขายบ่มีพี่น้องเด้ ก็เลยคิดไปคิดมา วันดีคืนดีพระเถระเดินทาง ครูบาอาจจะบ่อยู่ที่เนาะ มาในที่ที่เปรตอยู่ เห็น โอ้ย ลูกชายเฮาตัวนั้น น้องชายเฮาตัวนั้น คิดออก พ่อแม่ก็เลยว่า เห็นน้องชายอุดมสมบูรณ์ หน้าตาผ่องใส เพราะผู้เจริญสมณธรรม ย่อมจิตใจเบิกบาน หน้าตาผ่องใส ก็เลยว่าไปขอน้องเฮา ไปขอลูกเฮา พ่อแม่นี่อ้ายคุยกัน พ่อกับแม่นี่ แม่นี่แฮ่งจ่มเป็นด่าซัง มันบ่ไปหาค้าหาขายนำ ไล่หนีก็ปานนั้น จ่าไล่หนีมื้อละสามเทื่อก็บ่ค่ำ ก็เลยว่าบ่กล้าเข้าไปหา อยากอายความที่เจ้าของเว้าด่าลูก ก็เลยบอกผู้เป็นพี่ชายว่า เปรตพี่ชายว่า ไปเจ้า เจ้าไป หาน้องชายเจ้า ขอให้เพิ่นซ่อยเหลือเฮาแหน่ มันลำบากแฮง ทุกข์แฮง หลังจากนั้นพี่ชายก็ไปปรากฏ จ่อยผอม กลิ่นเหม็นสาบเหม็นกุย ปรากฏกาย พระเถระเลยถามว่า ดูก่อน เจ้าเป็นผู้ใดมาคือผอมแห้ง แห้งน้อยเหลืองลาแท้ ก็เลยว่ามากราบ ใจอ่อนแหล้วเนาะ มากราบ จำอ้ายบ่ได้บ่ ว่าซั่น จำบ่ได้ บ่ฮู้ว่าเจ้าเป็นไผ เพราะว่า ก็เลยว่า ผู้ข้านี่คือพี่ชายเจ้าตั้งแต่ก่อน แต่ชาติก่อนที่บ่ทันตาย เคยเป็นพี่ชายเจ้า เว้านิทาน เว้าให้ฟัง เว้าอดีต จำได้ ก็เลยว่าลูกตายมากับพ่อกับแม่ลำบากแฮง บ่มีอยู่มีกิน บ่มีที่อาศัย ยามฝนตก ลำบาก ทุกอย่างไปมาด้วยความทรมาน หอบสังขาร ขอให้ลูกชาย น้องชายสงเคราะห์อ้ายแหน่ สงเคราะห์พ่อแม่แหน่ เจ้าคือสิเป็น เจ้าเป็นคนมีเมตตาตั้งแต่ไหนแต่ไรมา เจ้าก็คงสิบ่ปล่อยอ้าย ปล่อยพ่อแม่ให้ลำบาก เอ้า พ่อใหญ่จารย์ ตักข้าว หลังจากนั้น พระน้องชายก็เลยบิณฑบาต ไปบิณฑบาตได้อาหารมากะ เอาไปถวายแก่สงฆ์ นิมนต์ครูบาอาจารย์สี่รูป มาถวาย ขอผลทานนี้จงสำเร็จแก่พี่ชาย แก่ญาติของข้า มีมารดาบิดา พวกนั้นก็ได้รับอานิสงส์ อันนี้พระนี่เฮ็ดบุญได้เด้ แต่ว่าคืออาตมาก็พา คันว่าเฮ็ดบุญก็พาแม่ออกเฮ็ดตลอด เป็นหัวหน้า บ่แม่นว่าพระสิมารับ รับอยู่ เฮามีพี่มีน้อง มีญาติ มีพ่อ มีแม่ ลางเทื่อเพิ่นก็สิอยากได้บุญเฮาอยู่บ่จัก บ่อยากได้ เฮาก็แบ่งให้เพิ่นโลด อาตมาคิดว่าเพิ่นบ่ได้เป็นผีเปรต แต่ว่าเฮาก็สิแบ่งให้ตั๊ว พ่อเฮาแม่เฮา ได้หมากไม้แซ่บๆ ได้บักทุเรียนแซ่บๆ ซื้อไปถวาย พอให้เพิ่นได้กินนำอันแซ่บๆ ว่าซั่นนะ แนวใดเป็นตาแซ่บ ฝากไว้อีพ่ออีแม่ อีปู่ย่ากูก่อนนะ ฝากไป บ่แม่นเอิ้นเพิ่นมา บ่ต้องเอิ้นเพิ่นมาดอก ฝากไปนำรถตู้ ฝากไปนำแม่ธรณี ฝากไปนำลูกเทวดา เอาไปให้ บ่ต้องเอิ้นมา มันสิยากเสียค่าน้ำมันรถเพิ่นมา เฮาฝากส่งไป หลังจากนั้น เมื่อได้กินข้าวแล้วก็มีผิวพรรณเปล่งปลั่งขึ้น เปรตนี่ง่ายเด้ ถ้ามีผู้สงเคราะห์มันก็มีผิวพรรณเปล่งปลั่ง โดยที่เปรตมีหลายชนิด เพิ่นเอิ้นว่ามี 50 60 อย่าง แต่ว่ามีเปรตชนิดที่รอส่วนบุญสิไปเกิดใหม่ เรียกว่าปรัตตชีวเปรต ปรัตถูตชีวเปรต เปรตตัวนี้คันได้รับบุญสิไปเกิดเป็นนางฟ้าเทวดา หลังจากนั้นก็มีผิวพรรณเปล่งปลั่ง แต่บ่มีผ้าใส่ มาปรากฏกายให้ลูกชายเห็น อ้ายเห็น น้องชายเห็น กราบ ได้แล้วบุญ แต่ว่าขอน้องชายจงสงเคราะห์แหน่ อ้ายบ่มีผ้าใส่ เอาแม่ใหญ่คิดเบิ่งติล่ะ คันบ่มีผ้าใส่สิเป็นจั่งใด ผิวพรรณดีสดใส แต่ผ้าสิใส่บ่มี เพราะเจ้าของบ่เคยเฮ็ดไว้จักอย่าง เฮ็ดจั่งใดว่าซั่น ขอให้น้องชายจงถวายทานแก่ภิกษุ คือเคยเฮ็ด เพิ่นก็เลยไปหาผ้า ได้ผ้าจากบังสุกุล ได้ผ้าบังสุกุลมาแล้วก็นิมนต์พระภิกษุหมู่สี่รูป ถวายทาน ขอผลทานนี้จงปรากฏแก่พี่ชายและมารดาบิดา พวกนั้นก็อนุโมทนาสาธุ เปรตนั้นสาธุนำปั๊บก็มีผ้าใส่ ผ้าอันบริสุทธิ์นุ่มนิ่ม เพราะผู้ให้คือพระเถระใจบริสุทธิ์ ผู้รับคือหมู่คณะที่บำเพ็ญตบะบารมีธรรม ผู้รับก็สำคัญ ผู้ให้ก็สำคัญ ผู้ให้ใจบริสุทธิ์ ผู้รับบริสุทธิ์ ศีลบริสุทธิ์ สมาธิบริสุทธิ์ มีสมาธิตั้งมั่น เป็นพระอริยเจ้าแฮ่งมีอานิสงส์หลาย หลังจากนั้นก็ได้ผ้าใหม่บาดงามสมบูรณ์ครบหมด เมื่อได้ผ้าใหม่แล้วก็บ่มีเกิบใส่ เปรตตัวนี้ลำบากเด้ ก็มาหาน้องชายว่า ผ้านั้นมีแล้วแต่ลำบากนี่ ย่างไปมาตีนลำบาก หลังจากนั้นน้องชายก็เลยทำเขียงเท้า แต่ว่าเพิ่นว่าเขียงเท้าเนาะ เพิ่นบ่ว่าเกิบคือเฮา เขียงเท้าเกียก เกียกว่าซั่นเนาะ แม่นบ่ พ่อใหญ่ไทยเคยได้ยินบ่ แต่ก่อนว่าเกียกว่าซั่นเนาะ เกิบเนาะ ทั้งแค่แถวมุกดาหาร มุกดาหารว่าเกียก ว่าซั่นเสียเด้นะ คันจำบ่ผิด เกิบนั่น เขียงเท้า เฮ็ดแล้วก็ไปถวายพระภิกษุสี่รูป หลังจากนั้นมารดาบิดาก็ได้รองเท้าใส่ มีผ้าใส่งดงาม มีรองเท้า มีรัศมีเป็นนางฟ้า แต่ว่าเป็นรุกขเทวดา ภุมมเทวดา บ่ทันมีวิมาน เข้าไปหาน้องชายอีกว่า ได้ครบทุกอย่าง แสดงให้เห็นนี่เกิบ ของใส่ แต่ว่าบ่มีที่อยู่ เพราะในชีวิตบ่เคยแม้ตั้งแต่ว่าสิทำบุญ เขาว่าสร้างวิหารลานเจดีย์ สร้างศาลาที่พักอาศัย บาทหนึ่งสลึงหนึ่งก็บ่ยกใส่หัว บ่เคยสน มันเลยบ่มี หลังจากนั้นก็ น้องชายก็เลยไปแนะนำญาติโยมทำกระตูบกุฏิ เฮ็ดเป็นตูบ พอเป็นที่อาศัยภิกษุบำเพ็ญเพียรได้ แล้วก็นิมนต์พระภิกษุสี่รูปมาถวาย ถวายวิหาร ถวายตูบ ถวายกุฏิ เฮ็ดพอให้ได้อยู่ได้ แต่ว่ามันปรากฏในโลกสวรรค์นั่นมันบ่แม่นของขี้ร้าย เฮ็ดอยู่นี่ส่ำนี่ แต่ว่าปรากฏในสวรรค์มันสิปรากฏงดงามกว่านั้นอีกจั่งซี้นะ เป็นคนละชั้น หลังจากนั้น วิมานก็ปรากฏในเทวดา ล่องลอยอยู่ งดงาม เพราะผู้ให้ให้ด้วยความบริสุทธิ์สร้าง อาจจะเป็นกุฏิธรรมดากระต๊อบตูบ กุฏิตูบนะ ที่อยู่ของพระภิกษุ เพื่อบำเพ็ญสมณธรรม นั่งสมาธิเจริญภาวนา วิมานจึงปรากฏลอยอยู่บนอากาศ หลังจากนั้นก็มากราบน้องชาย กราบลูกชาย ปรากฏแสดงให้เห็นว่านี่คือวิมานที่น้องชายได้ถวาย หลังจากนั้นก็บ่ได้รับความลำบาก อันนี้เพิ่นว่า บัณฑิตเกิดในสกุลใด ย่อมเป็นที่พึ่งของญาติโกโหติกาอยู่ในโลกนี้ และสัมปรายภพ ตายไปแล้วก็ส่งได้ นี่เอิ้นว่าบารมีเกิดขึ้นมาแล้ว อย่าเป็นคนมืดมาแล้วมืดไป อย่าเป็นคนสว่างมาแล้วมืดไป อย่าเป็นคนสว่างมาสว่างไป เบิ่งเอา สว่างมาสว่างไปควรทำ มืดมาสว่างไปควรทำ มืดมามืดไปบ่ควรเฮ็ด ก็คือบ่ฮู้จักการให้เสียสละแบ่งปัน ตัวนั้นมันสิทำให้เฮาลำบาก เมื่อลาจากโลกนี้ไป อันนี้เว้าถึงบุพกรรมที่เกิดขึ้นมา บาดนี้ก็ เมื่อเป็นเช่นนั้น คนถ้าเป็นชาวประมงทำมาค้าขาย เกิดมา ถ้าเป็นอัตภาพได้มนุษย์ ก็มีโรคภัยเบียดเบียน เจ็บไข้ได้ป่วยอยู่ตลอด โรคหลาย เพราะอาชีพนั่นน่ะ เลี้ยงของในปัจจุบัน แต่ไปสู่ คันกลับมาสู่มนุษย์อีก ก็จะมีโรคภัยเบียดเบียนมากมาย เพิ่นจึงว่าฮู้จักแบ่งกินแบ่งทาน เฮาหากินก็จริงอยู่ แต่ว่าก็เอาไปทานแหน่ ใช้หนี้เขาแหน่ อุทิศส่วนบุญแบบคนโบราณเนาะ คนโบราณคันมีงานฆ่างัวฆ่าควาย บ่โบราณดอก ปัจจุบันก็มี ฆ่างัวฆ่าควาย แล้วก็เพิ่นเอากระดูกมัน เอาหัวมัน กระดูกมัน เอาไปให้ครูบาอาจารย์ซักอนิจจาให้ หยาดน้ำ ว่าซี้นะ เอาน้ำมาให้ทาน บ่ให้เป็นกรรมเป็นเวร ให้มันได้บุญนำ เอิ้นว่าแบ่งบุญให้มันนำ มันได้เสียสละเลือดเนื้อให้เป็นทาน แบ่งให้มันนำ คนโบราณเพิ่นเฮ็ดจั่งซั้น นักปราชญ์บัณฑิตเพิ่นว่ามันหลีกเลี่ยงบ่ได้ในการสิต้องหากิน ต้องหาฆ่าหากิน ก็มีทางปลดเปลื้องก็คือแบ่งไปทานนำแหน่ ใช้หนี้เขาแหน่จักหน่อย เพื่อมันจะบ่หนัก เขาก็เป็นส่วนหนึ่ง ว่าตั้งแต่ข้อยเฮ็ดบุญ บู๊ เฮ็ดบุญนำพ่อใหญ่ข้อยเบิดตั้ง 400,000 เพิ่นว่า 400,000 เฮ็ดจั่งใดจะว่า ก็บ่ได้ว่าสิแบ่งให้ไผ คันแม่นเขาเว้า คันเจ้าได้บุญ เอ้า เขา งัวควายนั่นแฮ่งเอาเลือดเอาเนื้อเอาชีวิตเขาเป็นทาน คันลงไก่สิลงบุญนี่ มันบ่ต้องงัวควายได้ เป็ดไก่ปลาอยู่หนองเกลี้ยง เทื่อสิฮอดมื้อ หมูงัวควาย เขาเสียสละเลือดเนื้อ เฮาเสียสละแต่ภายนอก ย้านแต่บ่ได้กำไรนะ มันจึงว่าทำบุญและขาดทุน ขาดบุญ ทำบุญว่าแต่ว่าปากได้บุญ แต่มันขาดทุน บ่ได้กำไรของบุญกุศล เพิ่นว่าจั่งซี้ บาดนี้ก็ ฆ่างัวควายแล้ว บ่ได้ทำบุญอุทิศให้ บ่ได้แบ่งนะ บ่ได้แบ่งให้งัวให้ควายนำ มันก็เป็นหนี้เขา หนี้ชีวิตเขา บาดนี้ก็ให้เอาทำบุญเอาหน้า ภาวนาเอาซื่อ เพิ่นว่า โดยปัจจุบันนี้โลกเปลี่ยนไป ทำบุญเอาหน้า ภาวนาเอาซื่อ เพิ่นว่า เฮ็ดบุญว่าเบิดได้หลายนั่น ที่จริงหม่องได้บุญบ่เบิดหลายเด้ หม่องได้บุญอยู่ไส ก็อยู่นำพระ โอ้ย หลายแฮง ไปถวายพระเบิดหลายแฮงว่าซั่น งานพ่อใหญ่บ่หั้นเบิด 300,000 อาตมาได้ยินทางพุ้นเพิ่นเว้า เบิด 300,000 นิมนต์พระสี่รูปเลยถามหม่อม เบิดหลายแฮงว่านะ หนักนำพระติล่ะ เพิ่นคุยกับหมู่ ผู้บ่ฮู้ก็ว่ามันพระสิรวย ก็ว่ามาบวชลองเบิ่งสิฮู้ว่ารวยส่ำใด บัดถามครูบาเพิ่นถวายหลายปานใดหม่อม ไปสวดมื้อวาน 200 200 พระสี่รูป เป็นเงิน 800 สวดสามคืน คืนละ 200 เป็นเงินจักบาท คืนสุดท้ายหงายพาเข้า ก็ถวายอีก 300 สี่รูป รูปแล้วบ่เบิดพอหมื่น เพิ่นเบิดหลาย เบิดนำพระหลายเพิ่นว่า แต่ว่าในบัญชีว่าเบิดสามมื้อ กลางเว็นกะงานลูกหลานสิบวชนำพ่อใหญ่ แห่นาคกะแห่ กลางคืนมาเอาอีก เบิดคืนฮอดแจ้ง ยามมื้อเช้ายังมีรถแห่ มีวงดนตรีน้อยๆ เบิดหลาย เฮ็ดบุญเบิดหลายแฮงพุ้นล่ะ กองบวชว่าซั่นก็ไปซื้อผ้าไตรละ 800 ไตรละ 800 ไตรอันนี้แน่ไปร้านค้าเขาก็ 7,000 กว่าบาท เท่านั้น ไปถวายครูบาอาจารย์ไปนั่งหัตถบาส พาไปนั่งหัตถบาสก็ถวายองค์ละ 100 อาตมาถามหม่อม บ่ไปนำเขานะ เขาถวายหลายปานใดล่ะ 100 ครับ ห่วย ขนาดอุตส่าห์ไปบ้านเพิ่นอายเนาะ บ่ถามครูบา การถวายพระหัตถบาสอย่างต่ำ ต่ำสุดก็ควรจะ 200 ขึ้นไป 200-300 มันเป็นหน้าเป็นตาเจ้าของ สมว่าเฮ็ดบุญ ถวายอุปัชฌาย์เนี่ย ผู้สวดอย่างต่ำก็ 500 ถึง 1,000 อุปัชฌาย์ 1,000 ถึง 2,000 ก็ต้องเบิ่งหมู่เบิ่งพวก เบิ่งคณะเขาเฮ็ด ถามเขานำ เพราะว่าตามมีตามเกิด มันบ่แม่นตามมีตามเกิดติล่ะ มันเฮ็ดหม่องอื่นก็ผัดหลายอยู่นั่นนะ แต่ว่ามาเฮ็ดหม่องสิได้บุญให้พ่อให้แม่ พัดบ่เบิดพอหมื่น พอ 20,000 แต่ว่าลงทุนตั้ง 300,000 นี่ ตัวนี้ก็เป็นสิ่งที่เฮาเว้าสู่ฟังให้คิดพิจารณา เพราะพวกหมู่เฮานี่ก็ถือว่าอายุเลยเคิ่งคน เคิ่งคนแล้วก็หาสะสมเสบียงทางตั๊ว สัมปรายภพข้างหน้ายังมี จั่งสิบ่ลำบากดังที่กล่าวมา ให้เตรียมตัวให้พร้อมเสมอ เมื่อไปแล้วถือว่าเฮาพร้อมทุกอย่าง บ่ได้หวั่นไหว ยิ้มเปื่อยสบาย บ่ได้ห่วงหน้าห่วงหลัง เพราะเฮามีพร้อมทุกอย่าง เหมือนกับว่าเฮามีไฮ่มีนา มีที่อยู่แล้ว เฮาก็ยิ้มเฉยสบาย บ่ได้ทุกข์ลำบาก บ่ได้น้อยหน้าผู้ใด สมว่าเกิดมาเป็นคน มีวัดวาอาราม พอได้ทำบุญ มีครูบาอาจารย์ พอมาสงเคราะห์เฮา หว่านโปรยกุศลไว้ อนุโมทนา สาธุ อ้าว บัดนี้ กรวดน้ำอุทิศส่วนบุญกุศล